ខ្ញុំប្រកាសណាខ្ញុំសូមក្រាបថ្វាយបង្គំបណ្ដាជនគ្រប់ព្រះអង្គជាទីគោរពសក្ការៈសូមលោកមនកាយគ្រប់ជម្រាបសួរសម្ដេចលោកជំទាវជាទីគោរពលោកពងខ្ពស់និងសូមជម្រាបសួរអាដាមលោកជំទាវលោកស្រីអ្នកនាងកញ្ញាបងប្អូនរួមជាតិទាំងក្នុងនិងក្រៅប្រទេសជាទីគោរពនិងជាទីរាប់អានផងដែរបាទនៅក្នុងរាត្រីថ្ងៃច័ន្ទគឺនីតិវិធិព្រឹត្តិការសង្គមរបស់យើងក៏តែងតែផ្ដល់ជូននៅអត្ថន័យក៏ដូចជាខ្លឹមសារដែលតកតងទៅនឹងព្រឹត្តិការជាតិដែលកើតមាននៅក្នុងសង្គមរបស់យើងនេះដើម្បីពន្យល់ក៏ដូចជាបំភ្លឺជូនទៅដល់បងប្អូនយើងនៅក្នុងការតាមដានពិចារណាផងដែរហើយសម្រាប់រាត្រីនេះក៏មិនខុសពីសពមួយដងទេគឺកម្មវិធីរបស់យើងក៏តែងតែជួបជាមួយនឹងលោកបណ្ឌិតឈឹមផល វរុនដែលក្នុងនាមលោកជាប្រធានវិទ្យាស្ថានបុរតវិជាដែលលោកតែងតែផ្ដល់កិត្តិយសនិងចូលរួមបំភ្លឺជាមួយនឹងនីតិរបស់យើងផងដែរប្រធានបទនៅក្នុងរាត្រីនេះគឺកម្មវិធីរបស់យើងផ្ដោតអារម្មណ៍ទៅលើកិត្យានុភាពជាតិលើឆាកអន្តរជាតិរបស់កម្ពុជានៅពេលបច្ចុប្បន្នហើយការដែលយើងលើកយកដែលតកតងទៅនឹងកិត្យានុភាពជាតិរបស់កម្ពុជានៅលើឆាកអន្តរជាតិនាពេលបច្ចុប្បន្នដើម្បីធ្វើការពន្យល់និងបំភ្លឺជូនទៅដល់ជនរួមជាតិនោះគឺដែលហេតុថាដំណាក់កាលនេះគឺជាដំណាក់កាលមួយដែលយើងក្នុងនាមជាប្រជាពលរដ្ឋនឹងគួរតែចាប់ផ្ដើមធ្វើការប្រៀបធៀបបន្តិចរវាងអតីតកាលរបស់ខ្លួននិងបច្ចុប្បន្នភាពពីព្រោះថាភាពលំបាកវេទនាក្នុងជីវភាពរស់នៅរបស់ប្រជាពលរដ្ឋខ្មែរពីអតីតកាលក៏ដូចជាភាពវិនាសអន្តរាយនៃសមិទ្ធផលជាតិពីអតីតកាលដែលកើតឡើងដោយសារតែសង្គ្រាមរហូតមកដល់បច្ចុប្បន្ននេះក៏យើងឃើញថាកំពុងតែមានការខុសប្លែកគ្នាដែលគួរឲ្យកត់សម្គាល់ដែលមានន័យថាកម្ពុជាកំពុងតែដំណើរការនៃការអភិវឌ្ឍនៃប្រទេសជាតិរបស់ខ្លួនទាំងសមិទ្ធផលជាតិទាំងធនធានមនុស្សរួមជាមួយនឹងកិត្យានុភាពជាតិនៅលើឆាកអន្តរជាតិផងដែរអញ្ចឹងដើម្បីតាមដានស្វែងយល់ជុំវិញបញ្ហានេះកម្មវិធីរបស់យើងក៏សូមជួបជាមួយនឹងលោកបណ្ឌិតឈឹមផល វរុនតែម្ដងបាទជម្រាបសួរលោកបណ្ឌិតឈឹមផល វរុនបាទបាទជម្រាបសួរលោកសាស្ត្រាចារ្យបាទសូមអរគុណលោកបណ្ឌិតបាទសុខសប្បាយជាទេបាទសុខសប្បាយហើយឥឡូវនេះយើងឃើញថាខែមនសនដូវចូលឆ្នាំចូលខែរបស់យើងហ្នឹងក៏កាន់តែគៀកផងដែរបាទហើយលោកបណ្ឌិតគិតថានឹងអញ្ជើញទៅខាងណាដែរទៅបាទនៅក្នុងទឹកដីកម្ពុជាអត់ទៅណាទេបាទដែរលេងតាមខេត្តបាទជួបញាតិសន្តានបងប្អូនក្រុមគ្រួសារបាទអរគុណណាស់លោកបណ្ឌិតយើងឃើញថាបច្ចុប្បន្ននេះបើយើងនិយាយអំពីមុខមាត់នៃព្រះរាជាណាចក្រកម្ពុជារបស់យើងឃើញថាកំពុងតែមានកិត្យានុភាពមួយដែលគួរឲ្យកត់សម្គាល់ការដែលយើងលើកយកពីបញ្ហានេះហើយយើងអះអាងថាជាការវិវត្តមួយរបស់កម្ពុជានឹងដែលហេតុថាពីអតីតកាលជាពិសេសគឺថាក្រោយពេលដែលស្រុកយើងបញ្ចប់សង្គ្រាមឬក៏ក្រោយរបបប្រល័យពូជសាសន៍មកនោះគឺកម្ពុជាគឺហាក់បីដូចជាប្រទេសមួយដែលស្ថិតនៅក្នុងភាពឯកោបាទភាពឯកោរបស់កម្ពុជានៅគ្រានោះយើងមិនមែនមានន័យថាគ្មានប្រទេសណាគេរាប់អាននោះទេវាមានដែរប៉ុន្តែมันបានទូលំទូលាយដោយបច្ចុប្បន្នហើយឥឡូវនេះយើងឃើញថាកម្ពុជារបស់យើងគឺមានឱកាសរហូតដល់คล้ายជាប្រធានអាស៊ានវិលជុំថែមទៅទៀតផងបាទអញ្ចឹងជុំវិញព្រឹត្តិការណ៍នេះខ្ញុំចង់ឲ្យលោកបណ្ឌិតជួយធ្វើការបំភ្លឺនិងពន្យល់ជូនទៅដល់ជនរួមជាតិបន្តិចមើលថាតើឱកាសដែលមានតួនាទីជាប្រធានអាស៊ានវិលជុំរបស់កម្ពុជានេះថាតើកម្ពុជាទទួលបានប្រយោជន៍អ្វីខ្លះសម្រាប់ជាតិរបស់យើងទាំងមូលលោកបណ្ឌិតបាទអកណាស់លោកសាស្ត្រាចារ្យដែលបានយកប្រធានបទដ៏ល្អហើយនឹងសំណួរចំនឹងបច្ចុប្បន្នភាពសង្គមយើងបច្ចុប្បន្នបាទដែលជាមូលដ្ឋាននៃការគិតការដឹងជូនប្រជាពលរដ្ឋបាទតើក្នុងស្ថានភាពបច្ចុប្បន្ននេះកម្ពុជាមានឱកាសអ្វីខ្លះហើយអាចមានសមត្ថភាពក្នុងការប្រើប្រាស់ឱកាសហ្នឹងសម្រាប់ផលប្រយោជន៍នៃគេឈ្មោះជាតិយើងដើម្បីជំនះទៅនឹងអតីតកាលរបស់កម្ពុជាតើយើងអាចមាន
มุตนาพิบกับน้าดำไม่สมรักบ้านแต่นังเกชมูเกจชาดพิบจีดยืงในเลือชาอันดับจีดจีบเซ็กในขนมดับบอลอาเซียนนี้นี่มุ่งในยืงช่างในใจปีปัจจุบันดับพิบนี้โดยโลกสัตว์เสด็จบานเลือกให้เปรียบเทียบเปียตยตะกาการนุ่งอัตยตะกาคล้ายปียืงพุทธรุ่มลุ่มระบอบขมายกหอมปอลปอดคือปีพบลูกทัดในขนมสถานดับพิบสังเครียมแต่เจาะคือการใบใจระเวียงบล็อกขังการบล็อกขังไหลโดยใช้หายปีนั้นนโยบายอันละเชียดได้ปุ๊บใช้ระเบียบนั้นก็เวียบจูบในพอลปอลในพอลอักเวจมีนมวยจุ่มนู่นออกการไปเชียร์กระไรไงในยังบานรมดอกเปิดแม่กระไรจะสมบูรณ์ปีระบอบโปลโปลนั่งได้ปนได้มีนั้นเนี่ยการคละมันพร้อมสวายโยลปีติดตะเพียบปีพบลูกนั่งเต้คือกี้ในแต่มันจะตัวเยอะเอาไว้แต่ยังบานจับได้ไม่กระไรทั้งไงเปิดแม่กระไรโครงการปุ๊บปีหนึ่งต่อสู้เราโคตรมาดอปีนี้แต่ยังบานสำราญเจริญจมเฮียนจมเฮียนนุ่งอะไรสู้ท่าเอากะระบายยังดำไปยังจังดังท่ายังมีเอากะขนมปัจจุบันจีประเทศเวลจุ่มอาเซียนตายังปลาเอากะดำไปเอาไว้หายดำไปเอาไว้นี่คือสำคัญนะคือตอนแต่ยังดังเปียเตยตะกาชมุกกัมพูชีเปียเตยตะกาคิสกอตทำไมกระหอมเนี่ยเราโฮดอยังจับดาวผงหูผงหูชีท้ายก็นักมินนันนิกาทำไมมันหล่อเหมือนจมล้วนยมฮาอุลันมันหล่อน้องมินมินนันนิกาประชังนันนิกาจุลยมเนยแต่เยอะหรือก่อนเนยแต่จังเอาชมุกทำไมในเลยชาวเหนือชีปลักชมวยนั่งเรื่องเตยตะกาทำไมกระหอมบ่เอาเลยสู้ท่าเอากาเมียนเลยในขนมชนามปีปอนปีนี่ตายยังถือพระโอกาสอย่างใหม่ให้จำนวนนั้นยังถือตัวสกอลถ้าตาในยุบายได้ดักน้อมโดยมุกเรียรอทาบิบาลน้อมยังตือเอาเมียนเพื่อพลื้อสัญชาติกรรมเชียร์ในเลยชาอันเชียร์อย่างน่าจังมูลธาในยังจองบ้านของกาพระโอกาสบ่อยยังตีมุ้ยกาจุ่มเนี่ยในอัตยตะกาพวกอัตยตะกาเราบ่อยยังนั่งปั่นละในเพียบอันตะกาเหมือนจะชอบโจปีจัดสับบุญประดุมลมโปลโปดเหมือนออกเป็นนี่กินในแต่จังอะไรยังปั่นละฉันยังถือจุ่มเนี่ยที่มุ้ยกาสมอาปัวดอกกระเอาเตยเชียกาบังไฮอย่างปีบัดปีเสาดอกปีเสาสาวบักกามเชียบัดปีเสาดอกปีเสาสาวบักกามเชียยมเห็นอย่างยิ่งกาในจัลละชัดสับบุญดอกการสบายหรือก็การในกัมพูชีเวียดนามลาวผมตอนเชียร์โจเชียร์สมาชิกอาเซียนอาเซียนจะนอนนั่งเหม็นเชียร์อาเซียนในบอกกัมพูชีได้คือเชียร์อาเซียนในประชังหนึ่งกัมพูชีประชังหนึ่งเวียดนามประชังหนึ่งประเทศลาวบ่าปัญหาอาเซียนการจะนอนนั่งก็มีกระเตียจะรักนโยบายความโตทำไมก็หอมประชังหนึ่งกัมพูชีเยอะบ่าปัญหาอาเซียนรอบปัจจุบันนี่แรงคลายเชื้อรูปพิบอาเซียนจะได้อักระสมุยกามิเชียคือเชื้ออาเซียนมุยทำไมได้มีนซาเทียบใบคือกามิเชียเวียดนามลาวบานช่วยดกฮัตอาเซียนไอ้ดาตูนิตีนึกขนมดมบอนบานละอ้อต่อตุลสะบอลกาสมุยหนึ่งบรรดาประเทศหรือก็สะคุมอันละเชียนเรื่องผมลงบ่าจังตาอาเซียนปัจจุบันได้มีกามิเชียเชื้อประเทศเวลจมนี่แต่กามิเชียมีโอกาสหนึ่งอาจพระกูได้บอกรู้ในคลาตีมวยกัมพูชีมันแม่นขอนแต่ตัวเกติยูนี่มันสำคัญได้เรื่องแต่ตัวเกติยูขนมเนียมเชียประเทศเนาะสำคัญแต่ยังได้ตัวเชียเนี่ยดักน้อมเชียมาจัดเนี่ยแต่ยังอายบังฮานอย่างไรตีมวยคือบอดปิดซาวด์ในกาเปียงกรุบสุดมนุษย์สู้ท่าประเทศอาเซียนได้เมียนกัมพูชีประเทศต่างอ่อนนั้นสกอลปีสุดมนุษย์บ้านอธรรมแต่เปียริสกอลปีการชื่อจับในการรองครูสุดมนุษย์ปนน่ะบ้ากัมพูชีสกอลการชื่อจับนั่งฉบับน่ะสุดมนุษย์เรื่องสโนว์บอสสุดมนุษย์คือสุดรู้เรียนมีชีวิตประเทศพรอดขมายได้ทบรู้โดยตัวในขนมระบบขมายกับหอมรูมแต่งประเทศพรอดขมายได้เหมือนทลอบรู้โดยตัวในระบบขมายกับหอมกับปิดแม่นปนใต้ทลอบรงครูโดยสาบองปะโอนปุ่งมาไหนบัดมองชีวิตหรือกบฏเนียนของระบบโปรตนั้นประเทศพรอดขมายจำนวนคร้อยได้ทลอบลือปีเนี่ยจำนวนมนเปียกปุ่งมาไหนสังเกตได้จุกการบัตรในช่วงระบบโปรต
េលហ្នឹងហើយយើងស្គាល់ច្បាស់ស្អីទៅហើយថាការរំលោភសិទ្ធិមនុស្សមិនមែនដូចបរទេសខ្លះឬក៏ខ្មែរខ្ញុំហៅខ្មែរអលិលក់ទៅចុះខ្មែរអលិលក់ខ្លះនិយាយពាក្យសិទ្ធិមនុស្សតែពុំដែលយកបញ្ហាឈឺចាប់សិទ្ធិមនុស្សរបស់កម្ពុជាដែលធ្លាប់រងគ្រោះទេបាទសួរថាយើងជំនះរបបខ្មែរក្រហមអតីតកាលរំលោភសិទ្ធិមនុស្សវាផ្ដល់បទពិសោធន៍ឈឺចាប់ដល់យើងដល់ណាបាទយើងចំណាយពេលប្រមាណឆ្នាំការឈឺចាប់ចំពោះការរំលោភសិទ្ធិមនុស្សដោយសាររបបប៉ុលពតបន្ទាប់មកអន្តរជាតិក្រន់តែសង្គ្រាមត្រជាក់មិនទទួលស្គាល់នៅជីវិតប្រជាពលរដ្ឋខ្មែរដែលរស់រៀនមានជីវិតក្រោយពីរបបប៉ុលពតផងតែយើងឈឺចាប់ប្រមាណជាន់ទៀតរងគ្រោះដោយផ្ទាល់ក្រោយមករងគ្រោះដោយអន្តរជាតិហែកហួរគ្នាក្នុងសង្គ្រាមត្រជាក់បាទអញ្ចឹងយើងមានបទពិសោធន៍ឈឺចាប់ច្បាស់ណាស់អញ្ចឹងយើងអាចបង្ហាញអំពីបទពិសោធន៍របស់យើងហ្នឹងដល់បណ្ដាប្រទេសអាស៊ាននិងបណ្ដាប្រទេសនានានៅក្នុងពិភពលោកបាទទី2យើងមានបទពិសោធន៍ល្អជាងគេទៀតក្នុងការបង្រួបបង្រួមជាតិឆ្នាំ1979 7មករាក្រោយពីថ្ងៃផ្ដួលរំលំបបប៉ុលពតកម្ពុជាក្លាយទៅជាចំណុចមួយនៃសង្គ្រាមតំណាងឲ្យមហាអំណាចសង្គ្រាមត្រជាក់បាទពេលនោះហើយកម្ពុជាត្រូវបានបែកបាក់ការបែកបាក់នេះកម្ពុជាស្គាល់ការឈឺចាប់មួយទៀតប៉ុន្តែឥឡូវនេះកម្ពុជាបានបង្រួបបង្រួមជាតិហើយខ្ញុំនិយាយពាក្យបង្រួបបង្រួមជាតិនេះបើកវងចោមិនមែនជាស្នាដៃបោះភៀកគីឬក៏បរទេសនៃប្លុកណាមួយជាងកម្ពុជាជាងថ្នាក់ដឹកនាំកម្ពុជានៅការជំនន់សាធារណរដ្ឋជានិតកម្ពុជានិងឬក៏អតីតរដ្ឋកម្ពុជាទេខ្ញុំមិនបដិសេធភៀកគីខ្មែរដីទៀតទេប៉ុន្តែបើគ្មានការពុះពៀពីប្រមុខរាជរដ្ឋាភិបាលជំនាន់នោះពាក្យថាបង្រួបបង្រួមជាតិមិនងាយបានជោគជ័យទេខ្ញុំមិនទាន់និយាយអំពីដំណើរនៃការចរចាសន្តិភាពផងដូច្នេះតើតែសមានចិត្តខ្ពស់ទទួលទៅខ្ពស់ចំពោះជាតិអំពីការដឹងសុខទុក្ខរបស់ប្រជាពលរដ្ឋក្រោយថ្ងៃរំដោះ7មករារហូតដល់ដឹងអំពីការបង្រួបបង្រួមជាតិពីផលប្រយោជន៍នឹងឯងយើងមានបទពិសោធន៍យើងអាចផ្ដល់បទពិសោធន៍នេះទៅបណ្ដាប្រទេសអាស៊ានក៏ដូចជាបណ្ដាប្រទេសនៅអាស៊ីក៏ដូចនៅពិភពលោកដែរអំពីដំណើរនៃការបែកបាក់ជាតិឈានទៅរកដំណើរនៃការបង្រួបបង្រួមជាតិបាទទី3បទពិសោធន៍កម្ពុជាគឺការសម្រេចបានពីសង្គ្រាមមកសន្តិភាពមិនមែនរឿងបង្រួបបង្រួមជាតិនិងសន្តិភាពផ្អែកទៅលើកណ្ដាស់ថ្ងៃ23 ដុល្លារ 91ទេ23 ដុល្លារ 91សម្រាប់បានដោយសារភៀកគីកម្ពុជាយើងថាมันទម្លាក់ទងន់ឬបន្សល់ទងន់ទៅខាងណាយើងថាផ្អែកទៅលើកណ្ដាស់ហ្នឹងផ្អែកទៅលើឆន្ទៈរបស់ភៀកគីកម្ពុជាក៏ពិតមែនប៉ុន្តែវាថិតនៅលើជាកណ្ដាស់ទេដើម្បីឲ្យសម្រាប់អាកណ្ដាស់ហ្នឹងឲ្យខ្លាចជាការពិតបានក៏ពាក់ព័ន្ធនឹងសុឆន្ទៈរបស់ភៀកគីអតីតរដ្ឋកម្ពុជាខ្ញុំគាត់លើកវងសោឲ្យបងប្អូនជាប្រវត្តិយល់កុំឲ្យថាយើងនិយាយលំអៀងកិច្ចព្រមព្រៀងពុំបានតម្រូវឲ្យភៀកគីរដ្ឋកម្ពុជារំលាយរដ្ឋាភិបាលរបស់ខ្លួនទេបាទយោងតាមកិច្ចព្រមព្រៀងសន្តិភាពក្រុងប៉ារីសបោះឆ្នោតហើយក្រោមការដឹកនាំរបស់សន្តិបអ៊ុនតាក់លុះត្រាតែមានរដ្ឋធម្មនុញ្ញមានរដ្ឋាភិបាលថ្មីដែលកើតឡើងតាមរយៈរបស់ការបោះឆ្នោតទើបភៀកគីរដ្ឋកម្ពុជាត្រូវរំលាយរដ្ឋាភិបាលរបស់ខ្លួនហើយភៀកគីត្រីភៀកគីក៏ត្រូវរំលាយរដ្ឋាភិបាលរបស់ខ្លួនបាទប៉ុន្តែក្រោយការបោះឆ្នោតអតីតរដ្ឋកម្ពុជាមានសមត្ថចិត្តដ៏ខ្ពស់សម្រាប់ជាតិរំលាយរដ្ឋាភិបាលក្រៅក្របខ័ណ្ឌសន្តិភាពដើម្បីធ្វើយ៉ាងណាឲ្យរដ្ឋាភិបាលថ្មីត្រូវបានបង្កើតឡើងដែលយើងបង្កើតជាជំហានគឺរដ្ឋាភិបាលបណ្ដោះអាសន្នបាទបន្ទាប់មកមានរដ្ឋធម្មនុញ្ញឲ្យពេញលេញមិនយើងបង្កើតរដ្ឋាភិបាលនីតិកាលទី1តំណឹងដែលទាំងអស់គ្នាកុំយកការស្អប់និងស្រឡាញ់មកវាយប្រហារយើងគួរឲ្យតម្លៃសមានចិត្តជាតិរបស់យើងនឹងជាបទពិសោធន៍ថាយើងបោះជំហានយ៉ាងម៉េចបានយើងពង្រឹងជាតិបានហើយយើងបោះជំហានយ៉ាងម៉េចបានយើងបានសន្តិភាពហើយសន្តិភាពនេះវាច្រឡំតិចទៅឲ្យអ៊ុនតាក់ណា UN ណាគឺគេគ្រាន់តែជាជំនួយនៃការងារទេប៉ុន្តែស្នូលតួឯកនៃសន្តិភាពរបស់កម្ពុជាគឺតោះតកម្ពុជាខ្លួនឯងបាទ93បោះឆ្នោតឲ្យអ៊ុនតាក់ទៅបាត់ហើយ
cam bị chia nơi xe sau rương chả ăn na trong cây sản phẩm bầy đam cây sản phẩm buồn cù nhổ bài chén nhà bỏ phẩm mốc đây đào thà bị bá dương ban phẩm mốc cầm láng chia bỏ dương cứ bằng phẩm này tây tạc mai gom mà vinh cầm bịa tha sầm ma ha ron là cam vận tải vì miền này thông trên năng tiền đại dương rung rung chịu mùi khỉ ai lấy này dương ban sơn được phiền chân dương đắng ta tầm nào ca bao dương miền bắc sao để mất dương ai bằng hai vị bắc sao đó dương đào đào tên là diên đường bòn mùi tiền ca rồi lướt ly sôn chừng thẹn nước cầm sâu nước tiệt chẳng thôn thân mà nu chẳng hết ta ra chân na sầm pon đủ vón nâng sầm phải đẹp bạn khác chẳng ót rồi ly rồi từng ót sôn chừng là hốt từng phát từng sôi biếng phong vận tải dương score làm pi ca púp pi là bắp chi chi dương pi chủng nước cầm sâu rồi hốt ban ạ vì vón nó thằng ngày này tôi bây giờ nặng bạn được trang là lệ lọ mà chủng luôn mình từ tôi score cứ chỉ đường có bắp chẳng chạy bọc luôn thế vận tải tạ tạ phiệp bao dương cứ dương score pi ca lục ba để dương hồng co mà cái đập đam bài nhầm ca để dương nơi riết nữa cầm sạc ha chuyện luôn có vận tải xong bây thì dương nhẹ nhẹ bị vót pi ắt chết đăng mà chết đăng bị vót bị hồng co mà cái đập nhầm mình cướp phong là hốt ở dương ai ru thân ông phiệp xong là mồm vì mình toàn hư ha nấy co xong là mồm được chứ đấy ạ phi vót nè dương chia về chia chia thưa mai mình nhẹ nhẹ chia bôi rót thưa mai miễn bắp bị sao ai bằng hai thân ông ọc cả chia về thiên với chung mà diễn bằng hai bị bắp bị sao bao dương chun về chia chia ở tây tiền đi chia mẹ tìm mua đây trong bị chết thà ọc cả là bao dương thằng ca bằng hai bị bắp bị sao mình men miễn thầm để kê từ du hết đi bắp bị sao đau về chia chia ở tây bà Elenico xong về với liên sập rạp mình thạch sấn bà ông bà mình đi cứ dựng bàn sập rạp mình thạch hay Elenico xong phật đòn xong đuôi chun lục mình đặt châm phao của rôn chiều mình tỏ bà xong ọc của lục mình đặt bà đi cứ chia rừng bụi đài dương khởi thập bóng bổ rung chiết đại công phong tại tam đàn tu sơn na của đôi chiết tam đàn đạp được trong cái đạn này có luôn công phong tại rung lắc nào anh rung sao vậy hay có công phong tại mưa khởi chẳng chớ ba âm pi tâm na nay cả khát khom prang prai trong cả cò sang chiến có đôi chiết tâm đẹp tâm rộng cho môi năng mật thẹ bỏ thế đam bay chiết bờ giáo xâm rạp bờ chiết khmai năng phong đại rương đại khiêm chọn ở lục bình đất chuối thưa cả bẩm phu chi bẩm tó cứ chạy tôn từ nương tụng đại tụng đón chi an tra chiết bình mà đòn đại dương bảy nhĩ dương bắt đầu từ lửa ắt thạ phải giáo cái đồng điểm chi bát thiên là diên ai lâu ní bờ tam cái nạp bạ phải chăng cái nạp bạ phải chăng đấy cứ kia ao sình nhã cứ hạ bị đôi chi biên chở rắc muối cái đồng ca rưa ăn đại kỳ chọn để dây thà Campuchia mình cua tầm đạt tầm đông cho buổi bật tiền đi Campuchia cua tại tầm đạt tầm đông cho buổi bật tiền nu tua giang cái nạp bạc xong rang si cái đấy cái nạp bạc cầm dầu kha cái đấy nửa phía để rít cho ra thập bà miên tầm đạt tầm đông là ó cho buổi nâng ra thập bà chấn chia bị xét cứ đụng na tu sơn nạp cây đó bỏ bật tiền để thập ở đây chân để lùng chơiประมาณ ngày một ní một Campuchia nâng cái tha tầm đạt tầm đông Campuchia cho buổi nâng chân ní cứ chỉ cả buổi đã mình cua Campuchia nâng tầm nẹt tầm nón cho buổi nâng bật tay cùng mình đi ấy chỉ đám là nâng là chứng chờ rắc rồi bỏ cái nạ bạ phải chăng hỏi thiếp từ nâng chùm hô rồi bỏ riêng ra thà bị bá không ca tầm nẹt tầm nón là ó rồi viên Campuchia chân nâng thà tá lúc mình đặt vô khơi dạng ná chùm bố xả rắc và giáo này bởi chị chị dường bà bà ạ con nà năng hai để xem sang bị chạy thay khả năng phạm bị chăng còn để giờ po thạc luôn ai nhận chia đầu tay nó gồm tay ở lệ lọt lạc om thì tận năng để xem sang bị chạy chụp tận năng cái ca tuần ti mà chúng luôn bỏ cam chia này lựa chọn ông đại chiến năng riêng bạn bắt chia đầu tay mấy nhóm anh dễ bị sệt mà nô ạ bị vót lặng lặng bởi riêng bị chia đầu tay tiết cam chia miệng bắt bị sao chiến bị thế đất tây cam chia người bị sừng kềm bay bạc vì nghĩa sắc cảm, vận tài Campuchia, vía tật tè tật ta, đá tật tè tật ta, đầm bay bị chia thập vận tài, xua tha miền bờ tây na, để cầu pi sừng kềm hơi rồi ly rồi lót tiết,
ต่อสู้ดับใบรู้หายอาจชอบแต่นังกาต่อสู้ดับใบเรียบจำปฏิมุ่ยอเมียมเชียร์ตกไตได้กรุบนันเนกาอาจรวมรู้จมุ่ยคณีขนงสหกุมจิตกัมพูชีบาลบ่าอัลมังกราวสังเคียมลูกฤติปีใบบาจิปีอัลมังกับบานเพื่อดำนาขนงบัดปิศาจปุ่งหุบมุ่งจิตขนงรูปเพียบเชียร์ตกไตเซิงเซิงคณีบล็อกหางการบล็อกหางเล็กปันแต่ขนงรูปเพียบนโยบายอนาคตพลัดพโดอาลมองบานสมราชรูปรวมจุดทลงมวยฉมวยคณีได้มินนั่นในการโยบายอาจรวมรูปฉมวยคณีบานคราวรูปเพียบปิจิจิตอาลมองแต่มวยโดยคณีได้บัดปิศาจในกรรมชีบันดาเพลย์นั่งโดยคณีวินิสกรรมทุกคนจึงอาลมองเด็ดอาลมองในมินบอดเตจุยคลังกรรมปิจิคอยสังเคียมคอยบอกไม่ก้อมเอหุกมินพ่อปันได้ดาวแต่เตะแต่ตาระหดดอโชชื่นหุ่นไอ้ระหดไอ้ดำนาคาไปเชิดตะไตเสรีผู้ปะนั่นเนี่ยกาได้เชิดสตรีหนึ่งคณีไอ้เมารุมรูปปกิสมาคณีกรอมดมโบไปเชิดจิตกรรมไปเชิดแต่มือจมูกคณีเนี่ยสู้ท่าไปเตะหน้าเลยเลือกตีห้อเนี่ยหน้าเอาดำลายไปเชิดตะไตอย่างไม่อย่างไรหนึ่งไปเชิดตะไตเสรีผู้ปะคือเชิดปะเด็กบอสในระบอบอยู่บายมือได้ตอนเลยตะเพียบเอาเยื่อปุ๊บเข้าคณีนันนิกาเข้าคณีตะเลือตุสนาไอ้นั่งอยู่มือคณีจุ่มคณีตะเจ๊คณีบานการชี้ทุกบ้านอ่ะหายบัดไปสาวนั่งนั่งบรรดาประเทศนั่งเรียนก็โดยนั่งพบลูกนั่งมีเรื่องชราหน้าได้เตรียมเศร้าปีดำนานั่งหายการชี้ไอ้ปอดบัดไปสาวจังไปเชี่ยตะปตายเหม็นแมงควันได้ชี้ตุ่มพื้นในกลุ่มนึกอะไรอะไรโดยขณะปะช่างไม้ที่คือกิจเพื่อสมรักไอ้บ้านในการรวมรู้ในจมูกคณีจมปูนนันนิกาของคณีจมูกเนื้อเตี้ยรถถ้าทำนุนขมายดำใบถึงเนื้อกับไม้กำชีวเวอร์แต่ล็อปแหละแต่อาวิจัยจ้าเนาะยื่นบานถึงเนื้อท่ากำชีอันวัดเนยนโยบายหรือก็เชื่อรอดอาเสียกระอักจันไตรมาในทางนโยบายการบ่อเตี้ยบกกำชีคือตำแหน่งตำแหน่งครบบรรดาประเทศชิมัดถึงออสได้มันประกันประปอนนโยบายนั่นการนโยบายบ่อประเทศนู้นเตี้ยชื่อเรื่องอะไรบ่เกย์ฉันปัญหาสำคัญแต่กำชีอาประกันเยาะระบบนโยบายบอร์เตสแบบอัจฉริยะในอัพเชกันตพิบานอ่อนกรรมเชื่อเทบ้านช่วงในเย็นนี้มันจ้องเปรียบเทียบประตูอัพในระบบมนต์ที่ผลใต้ต่ำน้ากรรมเชื่อมันเอาไปนี่กรรมเชื่อบานกรุบอัพเชกันตพิบอัจฉริยะบกพร่องบานจึงประวัติศาสตร์มนต์มนต์ที่ตึมเนตตึมน้องจมวยรบข้างเล็กขังการมาห้ามนายขังเล็กมาห้ามนายขังการกัมพูชีรอบอันชื่อมาถึงอ่ะเตลือปฏิบัติเข้าเข้าคณีหนึ่งพ่อประยอยเข้าเข้าคณีหนึ่งกิจสัพบังการเข้าเข้าคณีปั้นตายชื่อมัดเจดายกูแต่งออกคณีสำหรับพ่อประยอยกัมพูชีสำหรับพ่อประยอยหนุ่มบอนสำหรับพ่อประยอยในบรรดาประเทศชื่อมัดอัตเตียดหนึ่งสำหรับพ่อประยอยในสันสังคมโลกชมเลือดที่หอมมุ่ยคณะป่าช่างได้เกย์จังจึงเอ็ดจึงอ๋อหรือบางแห่งเพียบจึงเอ็ดจึงอ๋อท่ายื่นจับได้สมุยจันได้จีบติ๊กคนนี้ให้บอกบังชาวมหาอนาจแห่งแรกได้จีบมริกเนี่ยต่างอ๋อนั้นคือกอดอับยุลไอตีกอดอับยุลท่าตาตุ่มเนี่ยตุ่มน้องกัมพูชีมริกลุดล็อกดอกปีหน้าตาปิดดาวเมากัมพูชีนามริกมีแบบน้องล็อกด้วยสองไงหนึ่งอ๋อกุ้มงงงึดงงงุลดอยกาสอบอาเลยยังอายเยอะได้จะนอนสายเชียงหาเชียงหกเชียงจัดเชียงขมิ้นนี่นะคลังเชียงจะนอนนอนเล่ได้เชียจุ่มน้องไออัมเรตถึงสร้องปันใต้ถึงเนี่ยถึงน้องอัมเรตจะมวยซาเทียนรถขมายการจะนอนจัดสับเมาส์เนาะสูบิลอ้อยถึงเนี่ยน้องนั่งเชียถึงเนี่ยน้องสมัครเพื่อกี้เราเคยเชียถึงเนี่ยน้องจุ่มน้องมาเพื่อที่อาเลยเนี่ยตำแหน่งน้องกัมพูชีนั่งอเมริกาตาจุดคุณพิบล้อเชียงประวัติตำแหน่งน้องกัมพูชีอเมริกาจะนอนมุนมุนเนี่ยตาตำแหน่งน้องกัมพูชีอเมริกามีนตุ่มรุ่งเอาไว้ข้างล่างให้ตื้อได้ตื้อมุกในตำแหน่งน้องกัมพูชีอเมริกาวิปัสสาเชียงตำแหน่งน้องระเวียงอเมริกาไทยปะนะไฟทบตายขนมกลมลงไปสังเกตเห็นเจ้าไทยชีมัดยุติศาสตร์บอมเร็งบนได้ปัจจุบันอเมริก
ก็มีเมรียนจู้จับได้ครูบานบอบังชาวกัมพูชีได้เหมือนกัมพูชีเถิดเราอเมริกาอเมริกาเถิดเรากัมพูชีมวยตีนกัมพูชีมันอาจช่วยถึงแบบน้องจมวยอเมริกตามใบอัตยาการที่พี่ผู้ชี้ถึงแบบน้องมันอับเชียกรักอาจันไตรก่อนน้อมไอ้กัมพูชีมีนตุ่มน้อยจมวยมัดดัดเตียนมวยตีนต้องอยากเพียบในโยบายกาบอเตนี่กัมพูชีก็เตอร์กาบรรดามัดในนันยกาปปอนอยู่ใบเสกคือประเทศจันประเทศรัสเซียอินเดียตรองจุดนั้นนี่ยังจังจมเล็บจูงเชียร์เพราะเคยถาขนมปัจจุบันนี่ติดตะเพียบในการลูดล้อบอกบรรดาประเทศนี้เนี่ยเหลือภูมิลูกมีการพลับดูคลาเพียบคลั่งทางเศรษฐกิจในอเมริกนั่งบรรดาประเทศลูกทางเล็กกาปีมนขมิ้นกูเปรียบปนตายหรือมีนปฏิกรมปุ้งอาภิวัตมวยจุ่มนวลบานเมืองกาอาภิวัตคลั่งหลังอเมริกาให้ปฏิอาภิวัตไอ้บรรดาปฏิใครคร้อให้ปฏิกรมปุ้งอาภิวัตในขนมจันนาวนุ่มมีปฏิบุญพรำเชี่ยปฏิกรมปุ้งอาภิวัตดอกมีนสุพุลเพียบในขนมนุ่มคือมีนจันรัสเซียอินเดียบราซิลแอฟริกาตะวันออกบรรดาประเทศทางพรามนี่บานเรียบจอมในสมปอนเพียบเศรษฐกิจบกลวนมวยแต่งปปอนเพียบในเฮรันวัฒน์ถึงในกีตีนดำใบตุบสกัดในอติปุลอัตยตะกาแดมฤกจานแต่ดูมินิตกำนับต่างสรองสู้ท่าพ่อประชัยนี่เวียบานมากรรมเชียร์ข้าบ่ามองพวกเชียร์ประหลาดมือแล้วสันตุในการที่จำรานบ่มหามนาจันนาจีบานชินตอดกำลังเศรษฐกิจตีปีเรือพบโลกก็กำปุ้งแต่บังการในตำแหน่งน้องสาวของการได้เชิดชันนะน้องนุ๊กคือจมูกกัมพูชีโดยฉะนั้นกัมพูชีเหม็นเหม็นเตยแต่ผีวัดใต้ปีเรื่องอะไรอ่ะเลาะคางสุดมนุษย์โดยคางประชังกินเยอะอ่ะแหละเลาะคางประชีตบไตที่อเมริกก็ขึ้นแต่ควาเหลืองประชีตบไตได้อเมริกควาเหลืองเพียบแหวกกัมภูมิศาสตร์อยู่บ่ายแต่ดำพอไปย้อนเนี่ยตัวเองมาเลยชาวอันดับเชียนเนี่ยต่างอ้อนั่งหลงงงคล้ายสดได้เกิดท่าอเมริกควาเหลืองเชียร์ตายสุดมนุษย์เรื่องไปเชียร์ตายสุดมนุษย์คือจะเรื่องตอมซ้อมบ้าอเมริกาปนได้กรรมเชียร์ตรายกาไปเชียร์ตายสุดมนุษย์แมนอเมริกจะเนี่ยตรายกาเอากรรมเชียร์มีนไปเชียร์ตายสุดมนุษย์เนี่ยต่างอ้อนั่งกับพงจะล้อมไหมกรรมเชียร์ตรายกาไปเชียร์ตายจะได้ผูกปักดำใบกับเอากรรมเชียร์ใบบักในเตียนกรรมเชียร์ตรายกากรุบสุดมนุษย์ดำใบกับเอาบอปลายผู้สาวปวดปวดเวิร์มเวิร์มแต่จมูกแค่นู้นกรรมเชื้อตระกาได้กู้อภิวัตได้กู้อภิวัตหนึ่งได้กู้ถึงเนื้อสั้นเพียบนี่ตึกกรรมเชื้ออาจสมรักประเทศตะวันตกสุดหนุบานยึดกึศเหมือนจมบ้างบงจะเจาะตูดมวยสลากได้กัดตัวหัวใจตะเมียดน้องไม้กับห้องการในปีกรรมเชื้อมีสังเครียมหรือการในปีกรรมเชื้อมีสั้นเพียบบ่กรรมเชื้อมีสั้นเพียบที่กรมสังคมท่าสลากได้ขมายความการมาให้อ๋อลูกกันนะปะช่างอะไรเลาะนั่งปูบ่อเตะจนบ่อเตะได้เหมือนปะเตะนะจนบ่อเตะปีใบเนี้ยในกระโปรงอะไรเลยจ้องรุมคานกรรมชีนั้นบ่อสั้นจิกรัฐบาลปุ่มรีบจอมปานสั้นหรือเพียบปากกาตะลากาจะได้ขมายกระหอบก่อเนี่ยต้องเอาหนุ่มบ้านใจใจได้อันนั้นช่วงความพยายามจังตีนเมาอภิวัตปะเตะชอบจมวยสั้นหรือเพียบเนี่ยน่าจะได้คู่สำคัญบ่อยเยอะมาห้ามนะจันมหาอำนาจจันบานปดลลัตเพียบหนึ่งต้นสำหรับไอ้กรรมชีอภิวัตแต่งเฮตาราชนาสมปวนรูปวอนสปินทนอลหลังละดอกขมิ้นแหลกคันจมปูเพียบอะไรละในเชียร์ดอกตายในสุดมนุษย์โดยอลูกประชังเกิดนุ่ตีจังดำใบจมูกละทานในกากรุบสุดมนุษย์กากาปีสุดมนุษย์ก็โดยเชี่ยการปังรังหนึ่งบอชเมียนเชี่ยตัวไต่กรรมเชี่ยก็ตระการอภิวัตบักขมิ้นการอภิวัตแต่งรูปวอนแต่งสุดเตะสัมปันอย่างเงี้ยแต่ทื่อไปเชี่ยตัวไต่อะไรล้อไม่เงี้ยอันนั้นคือแต่นั่งจังไห้บันยิงมือคืนพี่เรย์ในการอภิวัตคือกิจสามอการยิงจมูกหนึ่งประเทศจันหนึ่งมันดาประเทศละเตี้ยเนื้อซีรวมแต่งญี่ปุ่นหนึ่งเกาหลีหนึ่งมัดเพื่อหนึ่งมันดอมมาซีอ่ะคะแนนยิงหนึ่งอันนั้นโดยเช่นยิงเถื่อโยธากัมพูชีประเทศโต้
การมีชีวิตอับอายลิงหรือใบนิยมใบตัดขาดมาค้างเจ้ามาค้างโดยการเตะกันทีฉะนั้นนี่ให้ได้บอกพระองค์ชีวรสอันมือคืนมาจมเฮียนจังให้บันวัดจมเฮียนในดอมที่ในฉันมาการมีชีวิตทำไมนี่คือมันเหม็นถึงพระตอนมุกมอดนี่ชีวิตกะได้บางห้างอย่างปีกะสวรรค์ในการมีชีวิตให้ชีวิตกะสมัยอับคืนท่าการมีชีวิตตัวอังมวยดอกสำคัญขนมโรขนมตูนตีจีบทีนันเซียนเวิร์จุ่มขนมตูนตีจีบไดกูยุทธศาสตร์สมุจฉันหายกับขนมตูนตีพุ่มสังโยบายขนมกาอันวันโยบายเชื่อกันบักล้วนจมูกนุ่มดาตีเซ็งเซ็งเลือบหลบหลบคนนั้นบ่าเอเลนิโกสมปีวิเลสบระมันติดสันบ่าอัมบัญไม่นี่คือยึดบานสบระมันติดให้เอเลนิโกสมพระดอลสมดุลจูนลูกบุญเดชชมพอลบรุนเชื่อบรรทออบ้าบ้าออกคนลูกบุญเดชบ้าไอ้แล้วนี่คือยังปีนัดมือตัดเพียบจะแสดงในปัจจุบันเพียบเชื่อบรรทออาไว้เด็กชมจังเอาลูกบุญเดชทวีกาบมพลื้อจูนบองโปนในกบงแต่ตุสนาในขนมกรรมวิธีบ่อยยังในเปรีไตรนี้คือตรังทาชมสังเกตเคยในคณะปะประชังบ้าก็ดูจีองกาสงกุ้มสิบเวลประชังผ่องได้กงปงแต่บังหายนิวสกรรมอภิปไปช่างโดยตัวแต่มาดองจมพัวมกมอดระบบกัมพูชีชีพิเศษคือเตะตรงตัวหนึ่งวัตถุเบียนระบบกัมพูชีได้ทั่วชีพเทียนอาเซียนเวิลด์จุ่มนี้ให้ร่วมจมวยหนึ่งกัมพูชีได้กงปงแต่ตุ่มเนตตุ่มดองหล่อจมวยหนึ่งบรรดาประเทศเนียนจุ่มเป็นปีพบโลกนั้นคือยืดเคืองท่าองค์การสังคมสิวลก็ได้ขณะปะประชังก็ได้กบงแต่ทั้งขนมได้มุ้ยปมบะมุกกัมพูชีแต่มาดองจึงเจตนาเน่ลูกมันดัดอายทั้งกาบ่มพลื้อจุนจุนรวมจีดได้ที่จะปูจะรักได้ขนมได้ปมบะมุกจีดระบบขณะปะประชังนี่ไงบ้าฉะนั้นยังหล่อนะแต่ในไงบางพวกมีเชื้อพระพิชานะกาปีมุ่นยังอาจพรจะล้อมท่าขณะปะไปช่างนั่งกีดเทือยังคือดำใบเจี๊ยบตะไคร้ดำใบจีดนะกีดโฆษณาบาสันเจี๊ยดำใบจีดเนี่ยปังฮันกับรูมือกับรูโยบายวัปปะทอนโยบายในชั้นนำปีปอนต์ปีได้กัมพูชีเชื่อมชาติเนี่ยระบาดจีนน่ะปังฮันกับรูมือตัวเถื่อนเกณฑ์น้องเคยส่งเข้าในใครปฏิปตอบอับกัมพูชีเปียปอนแต่เลือปัดบัดบอชนาทปัดบัดสไลพีบเจงมันแต่ได้เกมมันเอาดมไล่สไลพีบมันติดกิจจอนชลีสไลพีบจอนชลีนี่เตะรอดปันท้ายเกตเตอร์จับประกันท่าสไลพีบมือการมือชี้อัดเมียนการที่จำรางชมเลือดที่ห้อมวยแต่เรื่องบอชนาทในปีใดประเทศในแบบใดในประเทศผู้มีบานประตูสนามเกย์หนึ่งสไลด์ยกบัตรปีศาจในการเรียบจำบัชนาทผู้ภูมิทุกบัชนาทกับปีมัสลิมเนี่ยแต่ท้ายแต่ประมาณทั้งไงม้วนคือประเทศเนี่ยทับในภูมิบ้านมอคัมพูชีปัจจัยมีองค์การเอ็นจีโอคละจีพีเซ็นยี่จอมมองผู้องค์การนั้นเก็บบันทึกปัญหายังจอมได้คือองค์การคอนเฟรนซ์เกิดบันตกบังอัพทางกัมพูชีมีแต่บัตรปีศาจมันละออกองการบัชนาทเอาแต่ประเทศภูมิเห็นไหมผัวจะรักองการคอนเฟรตตามเป็นองการมันอ่ะก็ได้เมื่อต้องน้อมองการคอนเฟรตได้เมียนจะรักนโยบายประชาชนนี่ปุ่มได้ตัวตัวสกอลทักษะประชาชนในการบัญชีสลายยุติธรรมได้บ่าเกย์ปุ่มได้เมื่อคืนอังปีจมน้อยซอยบอกขณะประชาชนได้เกย์คิดแต่ปีปัตโต้ปัตปัจจารตื้อเตยเชียปฏิภูมิเมายกบัตรไปสาวการบอชนาทการบัญชีคือโยบัตรปิศาจอักเกาะดำใบครุนไอ้อาจจะสามนายนั่นตื้อและหล่อจังให้นั่งให้ได้ปุ๊จะรักองค์การสนุนในการช่างนั่งคลาดฉบับนั่งคลาดอยู่นั่งบุกครุนประกาศปัญหาดำใบเยอะปัญหาตื่นลุกทโนโยลุยปิบอเตแต่เลิกที่แรงชี้ให้พอแต่ลุยเมาถึงเกตบอชนาทของบ้านพ่อจำนวนนั่งให้ได้ปีมุ่นครุนไอ้ผมโมลุยรอบสมเมินแสนดอลลาร์ดับใบเมาปราประกาศบอชนาทหมดแค่ตามปิดโยมสีใจสบายไอ้เหมือนไตรปิดประกอบกิจกรรมปิดประกอบอัดตัวสกอลเตยเชี่ยกันไล่และตะพอดบอชนาทประช่างรุ่นไอ้ขณะปะประช่างมันตัวสกอลการบอชนาทจะรัก
tiếng ọt này hơi tại vì bụng bàn phát đo là một mọt bất xong mình chăng ao bình lưỡi thì bởi một mọt không ai ở cọ cái lấy nó đã cọ đó và tha dương vì mình bán chui lẹ mà mình chui cà phía ta cái lấy nó cọ đã ở chóm tại cũng tức bằng play nhạc tiếng ọt này ha miên trả rắc mùi phung bẩm ra ao phía bất bọc cà mà chìa đi nè tặng ngon đi mình đai từ tua score cả bóc nó một lon na tí thêm tiếng chấm ọ lọ lơi tam bà bòn sập sài hay sạch bọt bạc ca chỉ một chun bọt tí mình nè pin nè để chấm score đầm bay bạc cô bạc ca bạc chăng từ nơi ca bị vót bạc cam chỉ ca bớt bởi vậy vì riêng bóc nó khăn ông sát than là phía môi đại bạc tê chiết vùng toan miền ca thì chấm ran khu chụp đại lương sân kriêm sật trâu và nè cam bởi chía ai riêp trăm ca bọc cho nó rồi bọc luôn đòi cắt bằng thoi dạng ạ tệ pa ra ma bằng phót nở bởi hàng xa xua tham miên bởi tên á thưa bà nế lưu ở tia ho đấy bà tha bà tốc áp cam chía lưu ở tia ho bởi tên đại tục tầng ngơ bì sân kriêm hai mẹ mẹ chắc tục nê chưa sật trâu hai thơ rồi bọc nhô bài chưa thập tay sợi phụ bạc bằng tay khuyên toàn miên bạc thoi nhô bài bị chia thập tay nữa không luôn á, tua tha, bị tê nâng á, ai đặt non cá bao nhiêu nào, đòi cắt bằng thoi dạng à tệ pha làm bằng phớt, nơi ẩm bơi hàng xa, lựa tia hoa á, nâng đại chế pành ha, nẹt thằng o nâng, tê tỏ chim ấy cái đó cho mình phơi lấy ở yên nằm nia riêng sâu từ tua score cá bớt, tận nâng ấy trong một trạng vedika bao dương, cứ vedika bị phe, phải bàn phe dùng cung đấy. Mình men không nên bật tốc áp cái nạp bạm trắng đi cứ trong bằng hai ngày khơi na chấm nước soi bọc cái nạp bạm trắng cứ chia chấm nước muối đầy đầm rơi ở cái nạp bạm trắng cay lắm o đầm bơi ở khai từ chia cu và cuốt nữa không rương từ chia tập tay như này ban là o vấn đề ông ca sùng cung sử vơ nên đi ca bạm trắng bao phần mới tới kỳ miết từ kiêng cơ từ chia phô rót ở bạm trắng nên rót tham bị ma bạm trắng nên chấm mập kế bụng đai bằng đốc khẩm nứt ở vị trí phát xóa làm phí đồng lại bỏ chân áo bằng cán sử mạng tập hiếp mà chắc chân áo ở chết phá tôi sẽ nạ bị sai dụ bài bọc luôn khi nông chỉ phiếp luôn nấu đổi chứ lông chăng thật lưu cảm thi dụ bài bọc nạp bạc nên nâng sầm rách chăn tẹn nơi lưu sử lập chân áo thế kế miên tập bọc bài nhá ôi áo ơi vị trí phát kiên cơ ôi mời bạc chăng nâng đồng nào cả bỏ chân áo nâng bật tốc áp ai bị chia phát thamai cùng tục chất nơi đồng nạc cao bỏ chân áo rõ hô đó ọc áo bỏ tế nâng chưa tam chân bỏ tế mùi chùm nuôn ọc áo tần nâng đại dương trong bị chạy tha vì môn kỳ tha kỳ tích tiên đầm bây giờ tha bật nà bà dương tích tiên phụ quát đầm bây giờ tha bật nà với kỳ tha dương nâng vay và há nạng bạc bạc chàng hay phụ nít đuôi ở lẹ lọ nhưng với phụ nít ở lẹ lọ nâng trong tha bà chỉ thamai khá nông sầm man ở chất vứt vì một cô ở lẹ lọ chẳng thì cô tài dối tha bà đai cô và cô dùng dây ở trong bà đai cô và cô chủ môi nâng cái nạp bạm chế chôn sau chương cái nạp bạm chế chôn mùi dối ta dương cô tài chui cây làm ó đai cô và cô bà cái nạp bạm chế chôn ớt cứ dương trong ai cái nạp bạm xong xì miên sụp phôn lực phiếp khăn dỗ bái mùi đàm bây bầm ra nơi bà con cô không rõ tam bài bà chia thập tài xạ phía này dùng hay nhạc tầng ơ nâng kia ọt dô lòng bì bà bòn sập hiên này dùng thật đa dòng mách kì kích tài bì bà tô bà tô bà áp là hô đó kì trao tha tầm nàng riêng tầm nô ơ kì nạp bạm chì chôn á kì những bác sân áo sầm ám át ấy kì mình chi bê kì chôn mau bì kì nạp bạm ấy hay kì sập hiên kì bà ká chì fiction parliamentary fiction mà không kì nạp bạm mùi mùi ấy hay bà mù ơ kì tầm nàng nơi chăn tẹn dô bài nè mùi mùi tầm bây chì tôi dạp hiếp to tăng nê nông sập hiên ta kì thư sập hiên này dùng thử mách chẳng hãy bạn nhạc tầng ổn ní ngũ tại thơ đôi khuôn ai chẳng nặng nhưng phải biết ngũ phụ này nó mình đã chá lòng xả lá thế hay bà xả lá để chá lòng nó cứ xả lá nạp xế nhưng đang tay mình đã riêng làm phí xây kế bộ phong cục công sắp hiên này dũng đồng ná ca nâng cầm lăng này dũng bài không sắp hiên chẳng mạch dương cú tay lực chẳng ná ở vị trí phô rốt pra sất bọc luôn nâng rung đồng ná riêng khả nạp bạc bạc trang ở thư ca sắp hiên ở bàn trá hơn và xa chương tự đa thư tu ai nơi cả lại miền tùm nọt đầy thư lý ôi chết tắc tay cô nhủ bà dốc bánh ha tùm nọt nông dự cốm riêp tư cho riêp trong chư vị thiên dụ bái nông cả đọc rái dô tư bậc cút tư nâng vị thiên dụ bái rồi bác nạp bạm chứa chốn nọ bà tư nâng đầy chứa ca lọ hai tư nâng hai nè Campuchia miền bác bí sao nè
อาจปังฮัดอาจตลอดวัดปีเศร้าตลอดบรรดาประเทศนี้นี่โดยประเทศภูมิเอแต่เกมินโซชันเตะกลุ่มปงแต่อันตรายเช็ดความโตนุ่งหนุนนาวิวอันจังเกมมอสไมเยอร์วัดปีเศร้าการบัญชีผู้พูดเรื่องนี้ชื่อเรื่องบอกการบัญชีการจัดสมบูรณ์เนปีได้มีตุ่มนัวตีขนมจีดหายเกมมาจับหนุนนาการได้เกมรีบจอมหนุนนาการเอาเยลูนหายจับดามบอชนาทหายบางจมฮอบันเต็กสมัยอันตรายจีดโจถึงเกตการวิจิตรวัดปีศาจได้คำวิจิตรฉลองรู้ตาให้ตามมีประเทศเยียนนะชมยิ่งเหมือนท่าประตูอาประเทศไทยไทยวิจิตรตะไต้ตรงไหนเปียตาวิจิตรตะไต้บ้านในท่าอ่ำนาจแต่บ้านฝีวิจิตรพรอดเป็นเลยเกย์ตาในไทยเนี่ยน่าได้อากุมติดอ่ำนาจวิจิตรพรอดบ้านในกัมพูชีอ่ำนาจแต่บ้านมาฝีวิจิตรพรอดขมิ้นหนามวยอากุมติดบ้านนี่สะนะบุญเนี่ยไอ้มันลบเราถัดทำหน่อยสาธุรอดประหารหรือก็สาธุประบุญให้ตัวปัดวอดช่องมันยี่ปีกำลังโยธีคือท่านเนี่ยไอ้นั่งรุมลบเราถัดทำหน่อยยังเมื่อปีนิติกามวยเต็มนิติกามวยอำนาจได้จบได้จับวัชนาปีเชียร์ประวัติในการมีชีวิตขมิ้นอันนัดผู้เชี่ยวอำนาจบาร์เชียร์ประวัติพระมหากษัตริย์เชียร์ตุ่มมกรอดได้เหมือนกันอำนาจโยบายไอ้ประเทศไทยนิยุรันตรีมันกลายเป็นเชียร์บอลเมียนอำนาจมวยเทียดดอกสายบานแต่รีบจอมรอดประหามปลายจบให้เนื้อเธอรอดประหามได้จบกุ๊กเมียนหลังกันนายเธอนิยุรันตรีเลยโดยฉะนั้นตาอำนาจเชียร์ตัวไต้ในเลือกกับปู่หรือก็เมียนอำนาจมวยเทียดในปีเลือกกับบาลอำนาจเชียร์ตัวไต้ฟิลิปปินส์มันนับเตะเตะเตะยังเหม็นติดเตียนนี่จังอ่ะตาขนมจีไดกูในบรรดาประเทศเยียนอ่ะยังกูอาจตอนบัพปิศาจจูบประเทศภูมิบ้านนั้นให้บัพประเทศไทยจังศึกษาบัพปิศาจแต่เนี่ยประชังอัดดังก็ได้มีดักนอนสำคัญหนึ่งขั้นขนมนโยบายซ้ำซ้อนก็ได้ตำแหน่งนอนเอาหมู่กรรมเชี่ยก็ไฟเจ้าบัพปิศาจไปกรรมเชี่ยได้เยอออเตอร์อย่างลูกทักษิณนังรัฐบาลปัจจุบันก็เตร์กาปีปัวยังเมื่ออยู่บ่ายไทยชื่ออยู่บ่ายกุมพงตะบ่ายบ่าชีดนะโดยฉะนั้นก็เกิดเรื่องการปิดบัตรปิดเสาได้เหม็นเหม็นจะเรื่องเท้าตีบตีการโยสไวโยบัตรปิดเสาในตัวเองอยู่เมาบ่าแต่นักแต่ขมายมาจำนวนอ่านและอ่านละมันดังไอ้เจ๊แต่เจ้าประกันมันเอาตำไรอยู่บ่ายชีดบักลวนบ่าช่วงนี้ยังนี่เหม็นเหม็นเอาแต่ความโตนั่นในการนี่นั่นการโน้ตยังไอ้ต่อตังขณีปนท้ายรถท่าปิดบ้านคือเชียร์รัฐบาลบอกเชียร์แต่ปุ๊กเกนี่เขาหน้าเกียรติรัฐบาลบอกขณะปะชิจุนการเชียร์บ่ายพิซซ่าเราเท่าเทียบคางอยู่บ่ายนิยุรันไตรบอกเชียร์บกกลคือเชียร์บกกลดูขณีเชียร์โปรดขมายปันแต่ดมนายเชียร์นิยุรันไตรตรงตู้ในตีเชียร์นิยุรันไตรคือเชียร์นิยุรันไตรบอกเชียร์ปีปรัวชอบชนะโดยซาสำเร็จเชียร์จังลำไรคือชีดเนี่ยเธอกรุบในยุรอนไตรเนี่ยเธอกรุบรัฐบาลชีดตุ่มล้อมมวยดอกทั้งไงคราวตัวใบชินนั่นในการยกใบหน้ากระดาษมาดักน้อมรัฐบาลมาดักน้อมลำไรในยุรอนไตรในแต่เชื่อระบบชีดบ่าฉบับเตยแต่กรุบผู้ฉบับชีดตุ่มล้อมมวยเอายังกรุบได้ชีดฉบับระบบรัฐระบบชีดบ่าแต่เนี่ยต่างอ้อนี่รู้คลุนก็หาบัญญัติปีกู้การในแต่รัฐเนี่ยต่างอ้อนั่งรู้ในมหาเชลัยซอตั้งประมาณใครหายเจ้งโจ้เจ้งโจ้ไปพูดแบบปึ๊ดตุ้ยฉบับโหดปนใต้ฮาล้างเอาเมียนิเตรอดได้ครุ่นทัดในกลางฉบับจำนวนนั่งได้ช่องช่องในเยธาคอนแต่เรื่องปัดต้องปั๊บอัญญาทอหนึ่งรัฐบาลก็กินมินฉบับกิจใจแน่บ่าช่องในเยนี่เหมือนตะกาเปียรัฐบาลบุกคนได้ประพฤติเขาเชิงวิมินบุกคนในประเทศนั่งเมียนี่กุมยิ่งทารถรถตบบางหนักคราวสมัยธนารถไทยก็มีการตัวถึงมุกฉบับได้กันนั้นถือเข้าเจ้าบันเนี่ยจ้องสมอาดอำเภออักระจิงเนี่ยเธอจับไอ้จอบในจุดนัดตุจรันเนี่ยมันอาจไว้อู้ทารถทารบาลอักระหรือก็สถาบันจีนนำมืออักระบาลที่เนี่ยเธอจับไอ้บ้านบกกลได้มันละอ้อกำปองชโรกาวซีรุงอย่างภาษากลุ่มหมายกับหอมเนาะซีรุงเตยขนมหนึ่งตรงสามอันเจ็ดบ้านต
ែអ្នកឯងអត់អាចរំលងស្ថាប័នជាតិបានទេបាទនេះហើយគឺវិជាតុបតែងនឹងនិតិរដ្ឋបាទបាទសូមអរគុណលោកបណ្ឌិតបាទលើកនេះដោយសារថាពេលវេលារបស់យើងឈានមកដល់ទីបញ្ចប់បាទគឺខ្ញុំបាទក៏សូមថ្លែងអំណរគុណបាទចំពោះលោកបណ្ឌិតឈឹមផលបរុនបាទបាទក៏ដូចជាថ្លែងអំណរគុណទៅដល់ជនរួមជាតិសម្ដេចលោកជំទាវអាដាមលោកជំទាវដែលបានតាមដានទស្សនាក៏ដូចជាតាមដានស្ដាប់នៅការពន្យល់របស់លោកបណ្ឌិតឈឹមផលបរុនពីនីតិវិភាគព្រឹត្តិការណ៍សង្គមរបស់យើងនេះហើយដោយសារពេលវេលារបស់យើងដល់ទីបញ្ចប់នោះក៏សូមថ្លែងអំណរគុណសាជាថ្មីហើយក៏សូមគោរពជូនពរបងប្អូនមេមីងទទួលបាននូវសុខចម្រើនទាំងអស់គ្នាបាទសម្រាប់ពេលនេះខ្ញុំបាទរួមជាមួយនឹងក្រុមការងាររបស់យើងសូមអរគុណសូមជម្រាបលាបាទ